ข้อยฮู้ได้ว่าเจ้านั่นแอบมักข้อยมาโดนแล้วแม่นบ่ ข้อยบ่กล้าเว้า โอ้ย สาวอันนี้ มักแฮงแท้เด้ มื้อใดก็ได้แต่แอบมองนี่บ่ ยามใดน้อสิได้เป็นของเจ้าของเนาะ ว้า สเปคเลยเว้ย เอ้า เอ้า ผู้ใดล่ะมาลับๆ หล่อๆ แถวนี่ โอ๊ย อ้ายข้างเถียงตัวนั้น อ้าย เจ้ามาจอบอีหยังล่ะอ้าย อุ๊ย อุ๊ย เห็นกูซะเนาะ สิฮู้ว่าแอบมักเด้อนี่ อ้าย เจ้าแล่นมาหลีอีหยังอยู่นี่ อีหยังดอก ฮะ ข้อยฮู้ได้ว่าเจ้านั่นแอบมักข้อยมาโดนแล้วแม่นบ่ ข้อยบ่กล้าเว้า อุ้ย เว้ามาโลด มันบ่เป็นหยังดอก เพราะว่าหน้าข้อยกับหน้าเจ้ามันก็ติดกันนี่นะ ข้อยฮู้อยู่ว่าเจ้านั่นแอบมองข้อยมาโดนแล้วล่ะ ข้อยก็ฮู้แล้วแหม ก็มองอยู่ติ ก็คือสิได้แค่มองนั่นล่ะ อัน ข้อยว่าข้อยมีเรื่องสิเว้าให้เจ้าฟังนั่นล่ะอ้าย กะข้อยนั่นเตรียมล้างถ้วยล้างบ่วง เตรียมของไว้เบิดแล้ว อันผู้เฒ่าผู้โอเพิ่นหามื้อแล้ว มื้ออื่นน่ะ ข้อยว่าสิได้เอาผัวหนีจากเด้ เจ้าสิบ่ได้แอบมองแล้วเด้บัดนี้ โอ้ ข้อยก็คือสิผิดหวังอีกแล้วเนาะบาดนี้ เอา เจ้าคือสิเอาผัวไวแท้ เอ้า ก็บ่ไวแล้วเนาะ อายุก็หลายแล้วอ้าย ก็สิวางเงินก็สิเอาเลยนั่นนะอ้าย บ่ได้จัดงานจัดหยังดอก เลี้ยงแต่แขก อันทางเจ้าบ่าวนั่นนะ เอาผัวนี่ เจ้าฮู้เอาอยู่บ่ล่ะ เอาผัวเอาหยังนี่แหม เอ้า เคยเฮ็ดเคยหยังอยู่บ่ เขาเอาผัวเอาลูก เขาเฮ็ดจั่งใด เจ้าเคยฮู้ มีประสบการณ์มาก่อนอยู่บ่ล่ะ ก็บ่ฮู้แล้ว ก็แต่งงานก็เข้าพิธีของสู่ขวัญสู่หยังสิก็แล้วไปติอ้าย เจ้าบ่ย้านบ่ เจ้าต้องมีภาคปฏิบัติเด้ ก่อนสิเอาผัวนี่ ภาคปฏิบัติ แม่น ห่วย ซ่างว่าแท้เนาะ ข้อยสิไปปฏิบัติกับไผล่ะอ้าย เดี๋ยวอ้ายสิสอนให้ก็ได้ ภาคปฏิบัติ ว่า มันก็บ่ยากดอก โอ้ อ้ายสิอาสาเป็นครูให้ แม่น อุ๊ย สิเป็นครูสอนให้ ก็ดีติอ้าย ว่าแล้วก็ไปติล่ะ ไปสอนให้ข้อยก่อน ไป วันสิบ่ทันการเด้มื้ออื่นนี่ มา มา สิสอน นั่นละ นั่นละ เฮ็ด แบบจั่งซี้บ่อ้าย ขอบคุณนะอ้ายเด้อ ที่สอนให้น้อง อุ้ย คันบ่ซั้น คันบ่ได้อ้ายข้างหน้านี่ สอนปฏิบัติ ภาคปฏิบัติให้น้องนี่ น้องบ่ฮู้เลยว่าสิต้องเฮ็ดแนวใดก่อน เฮ็ดจั่งซั้นละ ผัวเขาจั่งฮักจั่งหลง บ่ เออ คันบ่ฮู้ ดีเนาะ คันบ่ฮู้ก็ ยามผัวบ่อยู่ก็มาอีกก็ได้ เดี๋ยวสิสอนท่าใหม่ไปเรื่อยๆ มีหลายท่าอยู่ เอ้ย ข้อยสิมาฝึกนำเจ้าให้มันเก่งๆ เด้อ ผัวข้อยสิได้ฮักเด้ออ้ายเด้อ เออ อุ้ย เว้าแล้วก็ขึ้นไปเตรียมของกันเด้ออ้าย ไป ไปซะ ไป ขอบคุณ ขอบคุณ อ้าย ขอบคุณ บ่เป็นหยังดอก